พี่น้องเห็นหยังอยู่บ่ครับ พอดีบ่าวสันปลูกหอมไว้ ฝนลงมาสองเทื่อละ ย่านมันเน่าพี่น้อง เดี๋ยวเก็บกู้กัน โอ้ย เบิ่ง พอขึ้นหัวลงหัวนำเพิ่นบ่ โอ้ ครับ หัวหอมเด้ หัวหอมเด้ โอ้ย ลอยขึ้นโคนเนาะ บ่ได้ลงหัว โอ้ย เป็นไงบัดนี้ งัดเอาติ เอ้ย ครับพี่น้อง หอมบ่ได้เลิก โอ้ อันนี้เน่าตาย อันนี้ก็เน่าบ่พี่น้อง เน่า เน่าบ่ เน่าเลย พวกได้ขึ้นโคน มันลง เป็นหัวใหญ่ เอ้ย เน่าเลย เอาดอกมัน เดี๋ยวจะไปหาถุงมาใส่พี่น้อง เบิดละ เบิดละ อันนี้ บ่หอมบอกแล้ว บัดนี้ก็สิเอาข่ามาปลูกได้พี่น้อง เอามาข่ามาปลูก พูต้นนี้ครับ ข่ามาปลูก ต้นข่า เด้ ข่ากับตะไคร้ มะเขือเขือก็เพิ่งเก็บไปเมื่อเช้านี้ ฟังทางนี้บัดนี้พี่น้อง ผักคะปลูกไว้ตั้งแต่ปีที่แล้วครับ แล้วก็ได้หดน้ำนะ ฝนก็มาหดน้ำไว้ ปลูกแซมข่าไว้ โอ้ย งาม พี่น้อง ส่ำนี้แหละเนาะ